हरि श्री हरि हे गुरु विष्णु गुरुदेव महेश्वर गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः नमः। हे दुर्गा दुर्गतिनाशिनी सर्वशुभ प्रदायिनी धर्म के देवी गौनी तुम्हें बरादायिनी इमा शिवा को देवी माता सरस्वती विष्णु बल्लभी मरघनो बिनती इमा पिता दायिनी मा कर सुदया आचरण चित्तरे रहु माया चचरण रहुले आको तिमृख मुहि पिता पानी नाही महामाई गो महामाई माको पद सत देव कही महामाई गो हरि पंचगीता अति गपन आगो आहे सुख्य जनक श्रवण हरि पंचगीता अति गपन इमा अमृत एहाकु पारिब नाही आगो अमृत एहाकु पारिब नाही आहा सुनी मने रखिब भाई काल कष्ट करी आगो तुटी जीव तुमार पापा पता पुतु जाने सतु जाने आके खुंची जीवर गत कहे तु जाने काकड़े मोड़े सुनबे बोली जी हटा भी नहीं जानवर तानी नहीं गोआ दाको दामरी गुड़ के मां गोआ डांगरी गुड़ बोले के जो हटा भी नहीं जानवर तानी नहीं गो मामू महादेव बाबा का डा ओ माय गॉड अरे दिबु खट डाक दला सत सुनबे ओ माय गॉड हेंता का बुढ़ा आई जा जी हेंता का हां मामू गोआ ई मासीरा शिव को बंद ची बासी मुंडा जटा दरो कंटा तुलसी इमाती अक्षर चणु शिव प्रकाशी आगती अक्षर चणु शिव प्रकाशी परते बसिके इमाम दुख हर हे बोला शंकर बोला नाटक बाबा पशु चिपद शरण बोला नाटक तू नहीं जानवर बुढ़ार में हकती न जे इरा पहुंच या धागरी मन के नी पालू इरा बूढ़ी बुढ़ा था
নাই মরছু গরছু মতে বুড়া বুড়ি না মতে ভাল লাগছে গো হেতা নি করবু আংরি মানে মনে লাস্টিং নাই কর এ মোর সাঙ্গর গছ খুঁট নাই ন মুই বলি মাঝি দম ধরিছে গো মোর সাঙ্গর গছ খুঁট বি নাই ন যে গছ খুট নাই দিলে কা করবো গছর মাটি তো থিবা হেলে হেতা হ্যাঁ মত খালি হে মাটি কা করবু গাছ এ বাহা মাটি তো জুতবি গো তোতে বাঘ ধর তারে বাঘ ধরা আকে মতে বাগ ধরবা আমু গো বাগকে তো মুই তো এ পিরা ও দেখ তো মন্দির কা আছে কেনতা মন ডাকনি শুনা এ বাত তুই কথা কুদি করিছো কি নাই বলছে আজি অয়নি লাগু থাই গো হেতি লাগি ওটা তলকে ধুই দেলি এ তুই লাগি বাবা নাই শুনবার কে হয় গো মামু ভাকা আসা সবুদিন হেলা ওয়ালা পিলা ছর মামু হয় এটা ফিন 3 মাস চালু যে যাহা খাইলে উকলে দউছে হে তুই লাই ভক হসা মারে এ পিলা হেন তাহলে মামু গো আজ মুই কা কা ডাকলে মোটা শুনবে গো যে বাবা কে হলো বাবা নাই শুনলে ভাই নাই শুনলে টোটালি নাই নাই গো মামু মা কে দিকে ডাক মাকে কয় গো মাকে ডাকতে বে শুন হ্যাঁ শুনবা কিরা কউজু এ কিরা কই হিরা হেরা তো কথা মতে সত নাই গো মতে হেদিন নেবি বলি কিনা কইল ছাড়ি দেলো যে মতে কথা হয় রাণ পাইলি তোতে তো মোর মন নাই গো হেনতা কে হেনতা মাকে ডাকতে মামু ওই কথা দে সত কইছে গো মামু এই বা বাচ্চি খুদ করে বলে আজ মারছিস না মনে বলছ মা সর্বপ্রথমে আজি মাকে ডাকতে মানাই কা ডাক দিলে শুনবে তো এ শুনবে বলছি গান শুনবে ভাই নে গো হেনতা কা এ মামু তুই মতে হেনতা নি করব গো মামু গো কেতে দিন ছাড়ি দে দিন ফের আলি মা গো মর মায়ে চারি আয় নাই শুনো চুয়ে দুঃখীর গুহারি গুড়ি রাগে ডাকি মরুছে তোর গভীরানু বাহারি যে জিমা মা মন্দির ভিতর বাহারি যে মন্দির কে জিমা আজি যদি মা মতে গো মামু হয় দান করবা হয় তার পণত কানি গো মামু হয় যদি ঢাপিনি রখবা ই ভব সংসার মুই ভাসজিমি গো মামু মা নাই ভাসবো গো গুটে ছুয়া তুই ভাসলে মুই ঘিচি আশ্রা কার জায়গা রহিছি জানিছ গুটে ছুয়া সবলে মাকে আশ্রা করতেছি মাকে অলি অর্থে লাগি শুনাতেছি গো মামু মার পাখরে অঝট করতেছি কাজ জানিছ সে যেহেতু জন্মদাত্রী 10 মাস 10 দিন হয়ে গর্ভ জন্ম করছন